네, 여러분, 오늘은 또 캠핑장이 아니고 농막 와서 해갖고 이렇게 따고 오리, 그 다음에 김치, 그 다음에 두루, 이제 두루치기 먹고 있습니다. 만나겠지? 그 다음에 여기는 컨테이너. 더 중요한 건 뭐냐면요, 이게 타프를 만들었어. 아니면 타프 막 힘들잖아. 이거 어떻게 철물점 간게 이거 15,000원밖에 안 하고만. 이 15,000원밖에 안 해요, 여러분. 철물점 15,000원. 그리고 이걸 딱 내 시설 해가지고 딱 만들었습니다. 지금 바람 불어도 울렁울렁하지. 그 다음에 물통을 이용해서 잡아주고 안 아파지게 쳐다보지 말고 이렇게 해서 딱 만들었으면 어떻습니까? 괜찮겠습니까? 딱 끝나잖아. 근데 갈 때 그냥 걷으면 되잖아. 이렇게 여러분들도 이렇게 돈 들이지 마. 경기가 너무 안 좋잖아. 그러니까 좀 돈을 아껴 라고 이렇게 만들 생각을 해봐. 천막 15,000원. 저거 뭐 컨테이너도 딱 나오는 거 돼 있죠. 그거 옛날에 쓰고 남은 거 재활용, 하우스 지고 남은 거 재활용. 그런 식으로 아시겠죠, 여러분? 아시겠습니까? 오늘은 농막에서 음악과 함께 같이 놀고 있습니다. 엔드.